일단 빨리 예약부터 잡고 생각을 해라. 일단 밤새 코를 1,500번을 고셨고요. 수면 무호흡이 이제 시간당 70번 있었대요. 근데 이 70번이 잘 감이 안 오실 수도 있는데 양압기 처방 기준이 시간당 15번이거든요. 그러니까 거의 진짜 4배 가까이 곤 거죠. 안녕하세요. 편안한 길의 한길입니다. 오늘은 저희 커플의 잠자리 문제에 대해서 얘기해 보려고 하는데요. 그렇고 그런 거 아니고요. 바로 남자친구 코골이 문제예요. 아, 진짜 이거 공감하시는 여자분들 진짜 많을 것 같은데, 인간의 뭐 3대 욕구 얘기하잖아요. 그 중에서 저는 수면이 제일 중요한 사람이거든요. 그래서 뭐 편한 파자마, 베개, 뭐 이불, 막 조명 막 이런 것들을 다 엄청 신경을 쓰는데, 남자친구가 알고 보니까 코골이가 진짜 너무 심한 거예요. 어느 정도냐면요. 한번 들어보세요. 이거를 이제 난 자려고 편안하게 점점 이제 의식이 흐려지는데, 갑자기 옆에서 막 드르릉 막 이렇게 진짜 귀에 고막에 때려 박는다고 생각해보세요. 동거하기 전에 여행 가서는 그냥 노이즈 캔슬링 이어폰 끼고 이렇게 잤었는데, 동거를 하기 시작하니까 진짜 이게 너무 예민해지고 스트레스 받고 진짜 발로 진짜 차버리고 싶은 거예요. 진짜 어디 진짜 밖에 내보내고 싶은 거야. 이어폰 노이즈 캔슬링 끼는 것도 하루 이틀이고 불편하고, 옆으로 돌아놓을 때도 불편하고, 귀마개를 껴도 되게 답답하고 이게 통풍이 안 되니까 안 좋잖아요, 귀에. 그냥 평생 그렇게 어떻게 살겠어요. 그래서 남자친구를 그 침대에서 쫓아내고 이제 작은 방으로 가게 해서 자게 했어요. 근데 이것도 평생 이렇게 살 거 아니면 어쨌든 해결 방법을 찾아야 되고, 그리고 남자친구도 자면서 이게 휴식이 쉼이 되질 않으니까 이 문제를 어떻게든 확인은 해야겠더라고요. 그래서 수면 다원 검사를 예약을 했고요. 와, 근데 이게 대기가 진짜 엄청 길어가지고 6개월 대기인 거예요. 그래서 남자친구가 올해 1월에 진료를 받고 7월 말에 검사를 받았어요. 그러니까 이게 아무래도 좀 검사 장소도 좀 한정적이고, 한 번에 여러 명을 또 검사할 수가 없어서 좀 그렇게 예약이 오래 걸리나 싶더라고요. 그래서 코골이 고민하시는 분들 일단 빨리 예약부터 잡고 생각을 해라, 고민을 해라 라고 추천을 드리고요. 저희 남자친구는 은평 성모병원에서 검사를 했고, 당일 오후 7시에 이제 밥 먹고 가서 샤워하고 설문지 작성했다고 해요. 그리고 이제 30분에서 1시간 정도 주의사항 듣고 머리부터 발끝까지 전극을 붙이는데, 이게 접착제로 붙이는 거여가지고 좀 불쾌하고 이제 이게 주렁주렁 붙여가지고 되게 불편하다고 하더라고요. 그래서 다 붙이면은 이제 검사해주시는 분이 검사실로 들어가서 스피커로 뭐 팔다리 움직여보세요, 옆으로 이제 돌아 누워보세요, 코 고는 소리 내보세요 하면서 지시를 하시는데, 아마 전극이 잘 붙어가지고 기계에 이런 움직임이나 반응들이 잘 입력되는지 확인하려고 하시는 것 같았어요. 그리고 이제 초등학생이 된 것처럼 이제 9시에 잠을 들면 되는데, 남자친구는 너무 불편해가지고 한 체감상 2시간 정도는 뒤척인 것 같다고 하는데, 제가 봤을 때 한 5분 예상합니다. 길어야 10분? 원래 진짜 베개에 머리 대면 바로 잠드는 사람이어서. 그래서 남자친구는 그렇게 잠들고 새벽 4시 반쯤에 검사자분이 깨우셔가지고 주렁주렁 전극들 다 떼고 이제 접착제 막 끈끈이 다 샤워하면서 떼고 응급실 가가지고 수납하고 집에 갔다고 하더라고요. 비용 관련한 부분은 뒷부분에서 정리를 해볼게요. 검사 결과는 바로 그날 나오지는 않고 한 일주일쯤 뒤에 병원 갔을 때 들을 수 있었는데, 진짜 너무 처참하더라고요. 진짜 어떻게 이렇게 삶을 살았지 싶을 정도로 진짜 처참했는데, 일단 밤새 코를 1,500번을 고셨고요.
1,500번을 코를 건다는 게 말이 됩니까? 수면 무호흡이 이제 시간당 70번 있었대요. 근데 이 70번이 잘 감이 안 오실 수도 있는데 양압기 그 처방 기준이 있어요. 나라에서 수면 무호흡이랑 뭐 코골이나 이런 게 어느 정도 심하면 양압기를 처방해주는 그 기준이 있는데 수면 무호흡 이제 양압기 처방 기준이 시간당 15번이거든요. 남자친구는 70번을 곤 거예요. 그러니까 거의 진짜 4배 가까이 곤 거죠. 그리고 무호흡은 보통 한 10초 정도 숨을 안 쉬면 한 번, 무호흡 한 번으로 이제 체크가 되는데 저희 남자친구 분께서는 평균 20초 숨을 안 쉬셨고 뭐 자명을 하셨나 제주 해녀셨나 전생에 한 번당 20초였고 70번을 이제 수면 무호흡이 있었으니까 1400초잖아요. 이걸 환산해 보면 1시간 중에 23분은 숨을 안 쉬었다라는 게 되거든요. 근데 이게 참고로 무호흡이 길어지면은 약간 뇌에서 뭐지? 하면서 이제 확 심장에 강제로 이제 이렇게 충격을 줘가지고 깨운대요. 자다가 컥 하고 깨는 거 있잖아요. 그래서 이런 수면 무호흡이랑 코골이를 방치하면은 뭐 치매, 당뇨, 뭐 고혈압, 진짜 듣기만 해도 무시무시한 것들에 노출될 가능성이 높아진다 하더라고요. 그래서 양압기가 보험이 되는 거예요. 국민들 뭐 치매율이나 당뇨 환자가 늘어나는 것보다 약간 선제 방어 같은 느낌으로 미리 이제 양압기로 예방할 수 있는 부분은 예방을 하자 해가지고 보험 적용을 해주는 거죠. 그래서 남자친구가 사실 병원 가기 전에 뭐 살 빼라, 코 수술해라 뭐 이런 소리를 들을 줄 알았는데 수술 권유는 없으셨고요. 양압기를 처방해 주시면서 병원에도 이제 양압기를 담당하고 있는, 관리하고 있는 그 직원분이 계세요. 그래서 그분을 연계를 해주셨어요. 그래서 그분한테 가서 더 구체적인, 아까 그 의사 선생님보다 더 구체적인 뭐 검사 결과나 양압기 사용법, 원리 이런 것들을 거의 2시간 넘게 들었다고 하고 양압기 마스크도 이때 직접 선택을 했는데 이게 이렇게 전체를 덮는 산소 마스크 같은 거 전체 마스크가 있고 코만 이렇게 덮는 마스크가 있고 이렇게 콧구멍에 이렇게 끼는 마스크 3가지 유형이 있는데 남자친구는 2번째 코만 이렇게 덮는 걸로 선택을 했고요. 그래서 지금 잘 쓰고 있는데 옆에서 보는 사람 입장에서는 좀 관리가 귀찮아 보이기는 해요. 이게 코에 이제 끼는 이 부분, 딱 이 부분이랑 이제 그 양압기에 물통이 달려 있거든요. 이제 바람을 계속 코에다가 쏘니까 건조해지잖아요. 그래서 약간 가습기처럼 이제 물통이 달려 있는데 그거를 맨날 씻어줘야 되고 그리고 이제 물통에서 여기 코 마스크까지 가는 호스가 또 있거든요. 그 호스는 일주일에 한 번씩 또 닦아줘야 된다고 하고 그 부분이 조금 귀찮아 보이기는 한다. 그리고 양압기는 구매가 아니라 이제 대여를 해서 그 대여비를 보험료로 보험 처리하는 거 아시죠? 남자친구는 그 자동형 양압기를 대여를 했는데 진료받을 때 이제 공기 압력을 뭐 20에서 40 이런 식으로 범위를 정해서 처방을 해줬고 자다가 호흡이 얕아지면은 이제 압력이 바람이 이렇게 세게 들어오고 반대로 호흡이 강해지면은 공기 들어오는 공기가 좀 이제 낮아지고 이런 방식이더라고요. 그러니까 몸에 일정하게 공기를 이제 쏴주는 거예요. 그래서 양압기 기계를 켜는 순간부터 그 뭐라 해야 되지? 그 가을에 낙엽 청소할 때 그 엄청 선풍기 무슨 드라이기처럼 엄청 시끄러운 그 바람 쏘는 거 있잖아요. 에어건이라나? 아무튼 그런 것처럼 바람이 진짜 계속 나오고요. 남자친구 말로는 이제 숨을 들이쉴 때는 바람이 계속 나오고 있으니까 되게 편한데 내쉴 때는 이거를 그 밀어내고 이 들어오는 숨들을 밀어내고 공기를 내뱉어야 되잖아요. 그게 좀 어렵다고 하더라고요. 근데 그러면 입으로 숨을 내쉬면 되는 거 아니냐? 라고 이제 물어봤는데 그러면 안 되고 코로만 숨을 쉬어야 되고 그렇다고 입막이 이제 이렇게 테이프를 하면은 이제 질식해 죽을 수도 있다고 해가지고 그 양압기 전용 이 테이프가 있어요. 입 고정 여기 턱에 붙이는 테이프가 있는데 그거를 써야 한다고 하더라고요. 그래서 이제 양압기 한 2주 조금 안 되게 사용해본 사람의 장단점 후기. 오늘 단점부터 얘기를 해볼게요. 일단 머리랑 코에 그 이물감 어쩔 수 없어요. 이거는 그냥 뭔가 이렇게 씌워져 있고 머리에 이렇게 고정을 하는 거다 보니까 그거에 대한 이물감이 들어서 조금 불편함이 있고 아까 말했던 바람이 계속 들어오는데 숨을 코로 내뱉어야 하는 그 불편함이 제일 크다고 하고요. 이것 때문에 그 적응을 못해서 쓰다가 포기하는 사람들도 많다고
좋다고 하던데 일단은 남자친구는 잘 적응해서 쓰고 있어요. 근데 이게 양압기 부작용이 좀 몇 개 있을 수 있는데 저희 남자친구 같은 경우에는 살짝 두통이랑 그 자고 일어났을 때 오른쪽 귀 안쪽 약간 뭐 달팽이관, 고막 약간 이런 느낌의 안쪽이 조금 아프다고 하더라고요. 하지만 반대로 양압기 장점은 일단 수면의 질이 확실히 좋아졌다고 하는데 이거는 제가 옆에서 봐도 진짜 거의 한 기적 수준으로 50분의 1로 줄어든 것 같아요. 이전에는 약간 좀 옆에서 보기 안쓰러울 정도로 정말 그 전투를 하면서 잤었거든요. 막 코를 골다가 숨을 참아. 그러다가 조용히 있다가 컥 하고 숨을 막 몰아내쉬고 다시 또 코를 골고 거의 이런 전투 같은 수면을 했었는데 이제 그런 일이 없고요. 본인 말로는 그 양압기 쓰기 전에는 늘 뭔가 머릿속이 약간 뿌연 그 먼지가 껴있는 느낌이었는데 양압기 쓰고 나서는 머리가 되게 맑아졌다. 그리고 무기력감이랑 그 좀 만성 피로감 이런 게 되게 사라졌다라고 하더라고요. 예전에는 좀 본인이 ADHD가 아닌가라고 의심한 적도 있었는데 지금 양압기 사용하고 나서 이제 돌이켜 생각해 보니까 수면 문제가 아니었나라고 얘기를 하고 있어요. 그리고 이제 남자친구가 아니라 그 침대를 같이 쓰는 사람으로서의 장단점도 있는데요. 일단 뭐 당연하게도 밤에 조용해진 거 너무 좋죠. 근데 이게 제가 기대한 거는 진짜 죽은 듯이 자는 거였거든요. 근데 약간 그 정도는 아니더라고요. 약간 어떻게든 뭔가 좀 그 숨을 좀 뭔가 그 크게 쉬는 것들이 있는데 한번 들어보세요. 이것보다 좀 더 큰 소리를 낼 때도 있는데 자다가 아 이거는 녹음해서 들려줘야겠다 하고 이제 딱 핸드폰을 찾아서 녹음기를 켜는 순간 바로 조용해져. 그래가지고 약간 그 억울한 감이 조금 있긴 한데 그래도 여기서 막 그렇게 크게 벗어나지 않는 소음이고요. 제가 좀 소리에 원래 좀 예민한 편이기는 한데 이 정도는 어쨌든 같이 사는 입장에서 완전 편할 수 없고 어느 정도는 좀 적응을 해야 하지 않나 하면서 저도 아직 적응기에 있고요. 아 그리고 이게 좀 작은 이슈이긴 한데 제가 침대 안쪽에서 자면은 잠을 좀 설쳐가지고 바깥쪽에서 자거든요. 근데 양압기 본체가 이 전원 연결을 해야 돼가지고 침대 바깥에 제 옆에 두고 자요. 그래서 제가 깨 있을 때는 이제 양압기 전원 온오프를 제가 해줄 수가 있는데 제가 자고 있으면 이제 남자친구가 저를 이렇게 넘어가지고 전원을 껐다 켰다 해야 되니까 그때 살짝 잠이 깬다 정도? 그래서 리모컨 같은 게 있으면 참 좋겠다 싶더라고요. 근데 사실 그 이전에 지옥의 코골이에 비하면 너무 귀여운 수준의 그 단점이어서 이 정도는 그냥 감안을 하고 있고요. 그리고 마지막으로 다들 궁금해하실 비용 이게 제일 중요하죠. 수면 다원 검사비는 16만 원이 나왔고 검사 예약하고 그리고 검사하고 또 이제 상담을 하니까 그때 뭐 비용 생각하면은 그래도 다 해서 20 정도 안 들은 것 같아요. 그리고 양압기에 연결하는 이 마스크 여기 코만 덮는 이 마스크가 2만 원 정도인데 이거는 1년에 한 번 구매를 하는 거라고 하고요. 그리고 양압기 대여 비용이 이제 고정비가 되는데 처음에 이제 처방을 받고 수능 기간이라고 해가지고 3개월 동안 그 대여료의 50%만 내거든요.
그 50%가 44,800원이에요. 그리고 이 수능 기간이 잘 지나고 나서는 이제 더 할인을 해가지고 월 17,800으로 줄어든다고 하더라고요. 자세한 비용은 뭐 병원마다 양압기 종류마다 다를 수 있다는 점 참고해주세요. 일단 저희가 안내받은 가격표는 이 사진 봐주시면 될 것 같아요. 네, 여기까지 남자친구 코골이, 지옥의 코골이 해결 방법에 대해서 얘기를 해봤고요. 비슷한 고민하시는 분들 아마 많으실 것 같은데 더 궁금하신 거 있으면 댓글로 남겨주세요. 이번 영상도 봐주셔서 감사하고 구독과 좋아요 남겨주시면 영상 만드는데 큰 힘이 됩니다. 감사합니다.